އައްސަލާމު ޢަލައިކުމް. މަދަހަ ރަންއަޑު ސީޒަން 2ގެ އެޕިސޯޑް 1 ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި މުބާރާތަކީ މީ އެމްއެމްއޭސީގެ ފަރާތުން، އެމްއެމްއޭސީގެ ފޭސްބުކް ޕޭޖް ތްރޫކޮށް، މުޅި ދިވެހި ރާއްޖެއަށް ހުޅުވާލައިގެން ކުރިއަށްގެންދާ މުބާރާތެއް. މިގޮތުން މި މުބާރާތުގަ 19 އަތޮޅަކުން ރަށްތައް ތަމްސީލް ކުރާނެ. އުފަލާއެކީގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، މަދަހަ ރަންއަޑު ސީޒަން 1ގެ ކާމިޔާބީއާއެކީގަ އަޅުގަނޑުމެން މިފަހަރުގެ މި ސީޒަން، މަދަހަ ރަންއަޑު ސީޒަން 2 އަޅުގަނޑުމެން މި ފަށަނީ 111 ބައިވެރިންނާއެކީގަ. އާދެ، މިފަހަރުގެ މި މުބާރާތް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އެކި އެކި އެޕިސޯޑްތައް މެދުވެރިކޮށް. މިގޮތުން ގެނެސްދޭއިރު، އަމިއްލަ ރާގުގެ 26 ރާގެއްގެ މަދަހަތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ގެނެސްދޭނަން. ހަމަ މިއާއެކީގަ ވަރަށް ރީތި މަދަހަތަކެއް، އާ ޅެންތަކެއް، ހަމަ އެއާއެކީ އާ މޫނުތަކެއް ވެސް ތިބޭފުޅުންނަށް މި މުބާރާތް މެދުވެރިކޮށް ފެނިގެން ދާނެ. އާދެ، މި މުބާރާތުގެ ވަނަތަކުގެ ވާހަކަ އަޅުގަނޑު ކޮންމެވެސް ވަރަކަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މުބާރާތުގެ ކޮންމެ އޭޖް ކެޓަގަރީއަކުން އެއްވަނަ، ދެވަނަ، ތިންވަނަ، ހަމަ މިއާއެކީ ސީނިއަރ ޖޫނިއަރ އެއްވަނަ، ދެވަނަ، ތިންވަނަ، ހަމަ އެއާއެކީ އެންމެ މޮޅު ޅެން، އެންމެ މޮޅު އަމިއްލަ ރާގު، މިއިން ކޮންމެ ބަޔަކުން ވެސް އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހޮވިގެން ދާނެ. އިސްލާމީ ރިވެތި ފަރުމާއިން އެއްވަނަ، ދެވަނަ، ތިންވަނަ، އަދި ހަމަ އެއާއެކީގަ އެންމެ މޮޅު އަތޮޅު، އެންމެ މޮޅު ރަށް، މި ކޮންމެ ބަޔަކުން ވެސް އަޅުގަނޑުމެން އެއްވަނަ، ދެވަނަ، ތިންވަނަ ހޮވޭނެ. މިބައި އަޅުގަނޑުމެން ދޫކޮށްލާނީ ތިބޭފުޅުންނަށް އެއީ އެސްއެމްއެސްގެ ޒަރީއާއިން. މި ޕްރޮގްރާމް ކުރިއަށް ދާވަރަކުން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް އެސްއެމްއެސް ކުރާނެ ގޮތްވެސް ދައްކަމުން ދާނެ. އެހެންވީމަ މިހާ ހިސާބުން މި ސީޒަންގެ އެންމެ ފުރަތަމަ ބައިވެރިޔާގެ މަދަހަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ހުށަހަޅާލަދޭނަން. މިފަހަރު މިއޮތީ ހާހަރުން ދަށް. އެންމެ ފުރަތަމަ މި ފަށާނީ ހާހަރުން ދަށުގެ ކެޓަގަރީން. މާލޭ ސިޓީން އަކީލް އާދަމް ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ އުއްމަތުގެ ނަސީބު. ނަބީ މާތް ރަސޫލާ މުޙައްމަދުގެފާނަށް މަކިޔަމޭ ސަނާ. ނަބީ މާތް ރަސޫލާ މުޙައްމަދުގެފާނަށް މަކިޔަމޭ ސަނާ. ތިޔަލި ގަދަވި ނޫރުން ފެތުރި ބޮޑު މި އުއްމަތް ދެޔޭ ކުރިއަރާ. ނަބީ މާތް ރަސޫލާ މުޙައްމަދުގެފާނަށް މަކިޔަމޭ ސަނާ. މި ބިމުގާ އިންސާފު ޤާއިމް ކުރީތީ. މި ބިމުގާ އިންސާފު ޤާއިމް ކުރީތީ، ހިޔާ ބޮޑު މި އިސްލާމް ދީން ފެތުރުވީތީ، އަމާން މަގު ކޮށީތީ، ނަސީބާ އެވީތީ، އެ މަގުގަ މަހިނގަމޭ ނިކަން ބަސްއަހާ. ނަބީ މާތް ރަސޫލާ މުޙައްމަދުގެފާނަށް މަކިޔަމޭ ސަނާ. އެ މިޢުރާޖު މާތް ރޭ އުޑަށް އުފުލުވީތީ. އެ މިޢުރާޖު މާތް ރޭ އުޑަށް އުފުލުވީތީ، ސަވާބާ ޢަޒާބުގެ ދެތަން ދެއްކެވީތީ، ވަޙީ ބައްސައީތީ، ސަލާމަތް ވެވޭތީ، ޝުކުރުވެރި ފަރާތަށް ސަޖިދަވީ ޖަހާ. ނަބީ މާތް ރަސޫލާ މުޙައްމަދުގެފާނަށް މަކިޔަމޭ ސަނާ. ތިޔަލި ގަދަވި ނޫރުން ފެތުރި ބޮޑު މި އުއްމަތް ދެޔޭ ކުރިއަރާ. ނަބީ މާތް ރަސޫލާ މުޙައްމަދުގެފާނަށް މަކިޔަމޭ ސަނާ. ޝުކުރިއްޔާ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި މުބާރާތަކީ މި މުޅި ރާއްޖެއަށް ހުޅުވާލައިގެން ކުރިއަށް ގެންދާ މުބާރާތަކަށް ވީމަ، އަޅުގަނޑުމެން މިފަހަރު ހުޅުވާލި ފުރުސަތުގަ އެކި އަތޮޅުތަކުން، އެކި ރަށްތަކުން މި މުބާރާތުގަ ފެނިގެން ދާނެ ކަމަށް އަޅުގަނޑު ވާނީ ކުރިން ވެސް ފާހަގަކޮށްލާފަ. މިގޮތުން މިހާރު އަޅުގަނޑު މިއުޅެނީ މި މުބާރާތަށް އަޅުގަނޑުމެން ހުޅުވާލި މަދަހަތަކުން ރަށްރަށުން އަޅުގަނޑުމެންނަށް ލިބުނު މަދަހަތައް އަޅުގަނޑުމެން ގެނެސްދެނީ ވަރޗުއަލްކޮށް. މިގޮތުން ފުރަތަމަ ވަރޗުއަލް މަދަހަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން 9 އަހަރުން ދަށުގެ ބައިން. އައްޑޫ ސިޓީ ސީނުފޭދޫ. މި މަދަހަ ހުށަހަޅާދޭ ދަރިވަރަކީ މަލްކާ މުޙައްމަދު ޙަބީބް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ލޮބުވެތި ނަބިއްޔާޔާ ބައްދަލު ވެވިދާނެބާ. މޫނުފުޅު މާތްވި ނަބިއްޔާގެ އެ ފެންނާނެބާ، ސޫރަފުޅު ނޭނގުނަކަސް ބައްދަލު ވެވިދާނެބާ، މޫނުފުޅު މާތްވި ނަބިއްޔާގެ އެ ފެންނާނެބާ، ސޫރަފުޅު ނޭނގުނަކަސް ބައްދަލު ވެވިދާނެބާ. އެންމެހާ އަޅުތަކުންނާ މައިންބަފައިންނާ ވުރެވެސް، އެންމެހާ އަޅުތަކުންނާ މައިންބަފައިންނާ ވުރެވެސް، މައިންބަފައިންނާ ވުރެވެސް އެންމެ ބޭނުން ދެކިލަން ފުރުސަތު ފަހިވާނެބާ، މޫނުފުޅު މާތްވި ނަބިއްޔާގެ އެ ފެންނާނެބާ. ކައުވެ ދީދާރު ފެނުން މަޙުޝަރު ބިމުގާ މިއަޅާ. ކައުވެ ދީދާރު ފެނުން މަޙުޝަރު ބިމުގާ މިއަޅާ، މަޙުޝަރު ބިމުގާ މިއަޅާ. ޙައުޟު މައުރޫދުން ނަމަވެސް އަދި ފެނިދާނެބާ، މޫނުފުޅު މާތްވި ނަބިއްޔާގެ އެ ފެންނާނެބާ. ޖަންނަތުލް ފިރުދައުސުން ބައްދަލުވޭތޯ މިއަޅާ، ޖަންނަތުލް ފިރުދައުސުން ބައްދަލުވޭތޯ މިއަޅާ، ބައްދަލުވޭތޯ މިއަޅާ. ވަންހަނާއެއް ނެތި މި މަދީޙުން އެދި ނުކިޔޭނެބާ، މޫނުފުޅު މާތްވި ނަބިއްޔާގެ އެ ފެންނާނެބާ، ސޫރަފުޅު ނޭނގުނަކަސް ބައްދަލު ވެވިދާނެބާ. ޝުކުރިއްޔާ. 9 އަހަރުން ދަށުގެ ބައިން ދެން މަދަހަ ހުށަހަޅާދޭނީ މާލޭ ސިޓީން ހަނާން އިބްރާހީމް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ކީރިތި ޤުރުއާން. ހިތުގެ އަރާމާ ރޫޙުގެ ކާނާ ލެއްވި މި މާތް ޤުރުއާން ކަރީމް. ފެންނަނީ އަލިވެ އުޖާލާ ތެދުމަގު ސާފު. ސާފު އަމާން. ދާއިމާ ރަޙުމަތާ ނިޢުމަތުގެ ހިޔާ ލައްވަވާ. ފާޅުވީ މުޢުޖިޒާތް އިތުރު ރަސޫލާ އަށްޓަކާ. ބާރުލާ ކިޔެވި ހިތެއްގަ ދިރެނީ ރޫޙު އަމާން. ހިތުގެ އަރާމާ ރޫޙުގެ ކާނާ ލެއްވި މި މާތް ޤުރުއާން ކަރީމް. ފެންނަނީ އަލިވެ އުޖާލާ ތެދުމަގު ސާފު އަމާން. ކިޔެވުމުން އަކުރަކާ ދެއްވަވާ 10 ހެޔޮކަމާ. ބަލިތަކާ ވާ ޝިފާ ލެއްވެވީ އެމެން އެ ފޮތުގާ. އާޚިރަތް ދުވަހު އެ ނޫރެއް އަލިކަން ދޭނެ އަމާން. ހިތުގެ އަރާމާ ރޫޙުގެ ކާނާ ލެއްވި މި މާތް ޤުރުއާން ކަރީމް. ފެންނަނީ އަލިވެ އުޖާލާ ތެދުމަގު ސާފު އަމާން. ދުނިޔެއާ އާޚިރަތް ވާނެ އުފާވެރި ކިޔަވަމާ. އަޅުކަމެއް މާތް މިއީ އޭގެ ސަވާބާ ލައްވަވާ. މީ ދުޢާ ލެއްވި ޝަފާޢަތް ލިބިގެން ދާށި އަމާން. ހިތުގެ އަރާމާ ރޫޙުގެ ކާނާ ލެއްވި މި މާތް ޤުރުއާން ކަރީމް. ފެންނަނީ އަލިވެ އުޖާލާ ތެދުމަގު ސާފު އަމާން. ޝުކުރިއްޔާ. ޤުރުއާން ކިޔެވުމުން ހިތަށް ލިބިގެންދާ އުފަލުގެ ވާހަކަ، ހިތްހަމަޖެހުމުގެ ވާހަކަ ދެންމެ ހަނާންގެ މަދަހައިން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދިޔައީ. ދެން ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑު ގެނެސްދޭނީ 11 އަހަރުން ދަށުގެ ބައިން. 11 އަހަރުން ދަށުގެ ބައިން މަދަހަ ހުށަހަޅާ ދޭނީ ހާދާލް ކުޅުދުއްފުށި މުޙައްމަދު ރައޫޝް ބިން ސިރާޖް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ އެންމެ މާތް ދީން. ސީދާ މިއީ އެންމެން ހިނގަން ވާ ރާސްތާއަކީ. ސީދާ މިއީ އެންމެން ހިނގަން ވާ ރާސްތާއަކީ. ނޫރެއް މީ އަލިކަން ލިބޭ އިސްލާމް ދީނަކީ. ސީދާ މީ، ސީދާ މީ، ސީދާ މިއީ އެންމެން ހިނގަން ވާ ރާސްތާއަކީ. ސީދާ މިއީ އެންމެން ހިނގަން ވާ ރާސްތާއަކީ. ނޫރެއް މީ އަލިކަން ލިބޭ. އިސްލާމް ދީނަކީ ސީދާ މީ، ސީދާ މީ. އެންމެ ހެޔޮ އުއްމަތް މީއޭ ދެއްވި ޤުރުއާން ކަރީމް. އެންމެ ހެޔޮ އުއްމަތް މީއޭ ދެއްވި ޤުރުއާން ކަރީމް. މާދަމާ ނަރަކައިން ވާނީ ދިންނެވުން. މުސްލިމުންނޭ އުފާވަނީ ލިބޭ ވިދާތީ އަރާމް. ހޯދޭނެ ހިޔާ ސީދާ މަގެއް އިސްލާމް ދީނަކީ ލިބިދޭ ނަޞްރު އާޚިރަތުގަ. ޠާހިރު ދީނަކީ ސީދާ މީ، ސީދާ މީ. ގެންނެވީ އެންމެ މާތް ނަބީ މި ބިމަށް މާތްވި ދީން. ގެންނެވީ އެންމެ މާތް ނަބީ މި ބިމަށް މާތްވި ދީން. ޙުކުމުތައް އެންގެވީ އެންމެން ހޭލާނެހެން. ޙާޞިލްވާހެން ދެއްކެވި ޚުލްޤުން ދެއްވި ޙަދީޘުންގެ ވައު. ޢަމަލާ ބަހާ އީމާންކަމުން ހޯދޭ ދީނަކީ ލިބިދޭ ނަޞްރު އާޚިރަތުގަ. ޠާހިރު ދީނަކީ ސީދާ މީ، ސީދާ މީ، ސީދާ މީ އެންމެން ހިނގަން ވާ ރާސްތާއަކީ. ސީދާ މީ އެންމެން ހިނގަން ވާ ރާސްތާއަކީ. ނޫރޭ މީ އަލިކަން ލިބޭ. އިސްލާމް ދީނަކީ ސީދާ މީ، ސީދާ މީ، ސީދާ މީ، ސީދާ މީ، ސީދާ މީ، ސީދާ މީ. ޝުކުރިއްޔާ. ރައުޝްގެ މަދަހައިން އެންމެ މާތް ދީނަކީ އިސްލާމް ދީން ކަމުގަ މަދަހައިން ކިޔަމުންދިޔަ ވާހަކަތަކުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ފާޅުކޮށްދީފަ މިވަނީ. ޝައްކެއް ވެސް ނެތް، އެންމެ މާތް ދީނަކީ އިސްލާމް ދީން. އެހެންނޫންތޯ؟ މިފަހަރު އަނެއްކާވެސް މިއުޅެނީ ވަރޗުއަލް މަދަހައެއް ގެނެސްދޭން. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލާފަވާނެ ރަށްރަށުން އަޅުގަނޑުމެންނަށް ވަރޗުއަލް މަދަހަތައް ލިބިފަވާކަން. 40 މަދަހަ އަޅުގަނޑުމެންނަށް އެގޮތުން ވަރޗުއަލް މަދަހަ ގޮތުގަ ލިބިފަވޭ. މިގޮތުން ދެން ގެނެސްދޭނީ 11 އަހަރުން ދަށުގެ ބައިން މީމު ދިއްގަރު މަރިޔަމް ރަފާ ފާއިޒް ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ މަރަށް ބިރުވެތިވޭ. ނިމިދާނެޔޭ މި ދުނިޔެ، ނެތިދާނެކަން ޔަޤީނޭ، މަރު އައިސްގެން ދާނެ، މަރު އައިސްގެން ދާނެ. ކަށްވަޅުގެ އަނދިރިކަމުގަ ނަފުސުގަ ކަފުން އޮޅާލާ، މަރު އައިސްގެން ދާނެ، މަރު އައިސްގެން މަތިވެރިވި މާތް އިލާހާ މަރު އައިސްގެން ދާނެ، މަރު އައިސްގެން ދާނެ. ތައުބާގެ އަލިވި ނޫރުން ޠާހިރު ނަފުސު މި ކޮށްލާ. ތައުބާގެ އަލިވި ނޫރުން ޠާހިރު ނަފުސު މި ކޮށްލާ. ބެލެވުން ހިސާބުވާނެ ބަރުޒަޚުގެ މާތްވި ބިމުގަ. ކުރަމާ ހެޔޮ ޢަމަލްތައް މި ފުރާނަ ހުރި ހިނދެއްގަ މަރު އައިސްގެން ދާނެ، މަރު އައިސްގެން ދާނެ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ދެން ގެނެސްދޭނީ 13 އަހަރުން ދަށުގެ ބައިން. 13 އަހަރުން ދަށުގެ ބައިން ހުށައަޅާދޭ މަދަހަ ހުށައަޅާދޭނީ މާލޭ ސިޓީން އައިޝަތު އައިކާ އަލީ ޝާކިރު. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ ޞައްލައްލާހު ޢަލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ރަޙުމަތުގެ ވިމާ ސާހިބާއޭ ފޮނުވާ މި ވެދުމާ ސަލާމް. ރަޙުމަތުގެ ވިމާ ސާހިބާއޭ ފޮނުވާ މި ވެދުމާ ސަލާމް. މަޙްޝަރުގެ ތީމޭ ޝަފީޢޭ ކިޔަމޭ ޞަލަވާތާ ސަލާމް. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، يا رب صل عليه وسلم. ޝިރުކާ ކުފުރުން ބިން މި ޠާހިރު ކުރުވި ފުރަ ކީރިތި ރަސޫލޭ. ޝިރުކާ ކުފުރުން ބިން މި ޠާހިރު ކުރުވި ފުރަ ކީރިތި ރަސޫލޭ. ބިރުތައް ޒުލްމާ ނެއްތަވާލީ ތިޔަ ލޮބުވެތި މާތް ކައު ރަސޫލޭ. އިރު ހަނދު އުދަވާހާ ހިނދަކުގަ ތިޔަ ނޫރަށް ލޯތްބާ ސަލާމް. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، يا رب صل عليه وسلم. ފަތިހުގެ ފިނި ވައިރޯޅިއާއި ތިޔަ ރޫހަށް ޝުކުރާ ސަލާމް. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، يا رب صل عليه وسلم. ޝުކުރިއްޔާ. ވަރަށް ރީތި މަދަހައެއް އަޑުއިވިގެން ދިޔަ، އެހެންނޫންތޯ؟ މި މުބާރާތުގަ އަޅުގަނޑުމެންނަށް އެކި އެޕިސޯޑްތައް މެދުވެރިކޮށް، މުޅިން އާ ރާގު އަޑުއިވިގެން ދާނެ ކަމަށް، މުޅިން އާ ޅެންތައް އަޑުއިވިގެން ދާނެ ކަމަށް މީގެ ކުރިން ވެސް އިފްސާ ވާނީ ފާހަގަކޮށްލާފަ. މިގޮތުން ދެންމެ އަޑުއިވިގެން މި ދިޔައީ މުޅިން އާ ރާގަކަށް ތައްޔާރުކުރެވިފައިވާ މަދަހައެއް. ދެން މަދަހަ ހުށަހަޅާދޭނީ 16 އަހަރުން ދަށުގެ ބައިން. މި މަދަހަ ހުށަހަޅާ މި ދެނީ ކާފް ގުޅި ޒާރާ ހަސަން ޒަހީފް. ކިޔާދޭ މަދަހައިގެ ނަމަކީ ފިކުރު ހިންގަމާތޯ. މި މާތް އިތުރު ދީނޭ މީ ރާހަތެއް ލިބޭތޯ. މި މާތް އިތުރު ދީނޭ މީ ރާހަތެއް ލިބޭތޯ. ފިކުރު ހިންގަމާތޯ، ފިކުރު ހިންގަމާތޯ. މި ދީނުން ނިމާދަން ސަލާމަތް ލިބޭނީ ސުވަރުގޭގެ ނިޢުމަތް އަރާމާ ލިބޭނީ އަރާމާ އުފާތައް ސުވަރުގެން ލިބޭތޯ. ފިކުރު ހިންގަމާތޯ، ފިކުރު ހިންގަމާތޯ. އިތުރު މާތް މުޙައްމަދު ނަބިއްޔާ ފޮނުއްވާ، ޚަތިމްވެވި ނަބީ އަދި ޝުކުރިއްޔާ. ދީނުގެ ކަންކަމަށް ފިކުރު ހިންގަމާތޯ މި ރީތި މަދަހަޔާއެކީގަ ދެން 16 އަހަރުން ދަށުގެ ބައިން މަދަހަ ހުށައަޅާދޭނީ އައްޑޫ ސިޓީ ސީނު ހިތަދޫ އާއިޝަތު އަނާތު ނިސްތާރު. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ ދުނިޔޭގެ ދަންފަޅި ނިންމާފާ އާޚިރަތަށް. ދުނިޔޭގެ މި ދަންފަޅި ނިންމާފާ، އުޚްރާގެ ދަތުރު ދާންވާނެޔޭ. ނުނިމޭނެ ހަޔާތާ ދާއިމްވީ، ވާސިލްވެދާ އުޅެވޭނެޔޭ. ދުނިޔޭގެ މި ދަންފަޅި ނިންމާފާ، އުޚްރާގެ ދަތުރު ދާންވާނެޔޭ. ކީރިތި ޤުރުއާނާ ސުންނަތުގަ މޫރިތި ގޮތުގަ ހިފި ނަމަ ހިތްދެން، ވީ ރީތި ގޮތުން ކުރި ހޯދައިގެން، ހެޔޮ މަގު ދުނިޔޭގަ ލިބި ތިބެގެން، ކީރިތި ވި ރަސޫލާ އަރިއަހުގަ ސާބިތުވެ އެދުވަހު ތިބެވޭނެޔޭ. ދުނިޔޭގެ މި ދަންފަޅި ނިންމާފާ، އުޚްރާގެ ދަތުރު ދާންވާނެޔޭ. ވީ ފަރުޟު ނަމާދާ ރޯދަ ޒަކާތް، ވާޖިބުވި މަގުން އަދު ކުރި ނަމަ ހިތްދެން، ވީ އޭގެ ޙުކުމް ވެސް ދެނެ ތިބެގެން، ފަހުމުވެރިކަން އަދި އޮތް ނަމަ ހިތް، މީޒާނުން އެކިރޭ ޢަމަލުތަކުން، ހެޔޮ ޢަމަލުގެ ފަތް ބަރުވާނެޔޭ. ދުނިޔޭގެ މި ދަންފަޅި ނިންމާފާ، އުޚްރާގެ ދަތުރު ދާންވާނެޔޭ. ދެ ކަލިމަ މި ޝަހާދަތް ގިނަ ގިނައިން ކިޔާނީ ނަމަ ހިތް ތިބެ ދުނިޔޭގަ، ވީ އިތުރު ޒިކުރު މިކަން ދެނެގެން، އެއަށް ޢަމަލު ކުރުމަށް ތިބެ ފޯރީގަ، އެކަމުގެ ސަބަބުން ޖަންނަތު ލިބުމަށް ތަނަވަސްވި މަގެއް ފަހިވާނެޔޭ. ދުނިޔޭގެ މި ދަންފަޅި ނިންމާފާ، އުޚްރާގެ ދަތުރު ދާންވާނެޔޭ. ނުނިމޭނެ ހަޔާތާ ދާއިމްވީ، ވާސިލްވެދާ އުޅެވޭނެޔޭ. ދުނިޔޭގެ މި ދަންފަޅި ނިންމާފާ، އުޚްރާގެ ދަތުރު ދާންވާނެޔޭ. މިހާ ހިސާބުން ދެން ގެނެސްދޭނީ 18 އަހަރުން ދަށުގެ ބައިން. 18 އަހަރުން ދަށުގެ ބައިން މަދަހަ ހުށައަޅާދޭނީ އަލިފްދާލް މާމިގިލި އައިޝަތު ސާނިހާ އަޙްމަދު. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ މާތްވި މަދީނާ. ނޫރުން މިދީނީ ހިޖުރަ ނެދޭހުން، މާތްވި މަދީނާ. ނޫރުން މިދީނީ ހިޖުރަ ނެދޭހުން، މާތްވި މަދީނާ. ދީނީ މިވަރުގަދަ ބިންގާ މަތީނޭ، މާތްވި މަދީނާ. ނޫރުން މިދީނީ. ވެރިކަން މިދީނީ. ފެށިގެން އެ ބިމުގަ ހިނގަމުން ދިޔަމާ، މަތިވެރި ރަސޫލާ ދެމިހުންނެވީމާ، މާތްވީ މަދީނާ. މަތިވެރި ރަސޫލާ ދެމިހުންނެވީމާ، މާތްވީ މަދީނާ. ނޫރުން މިދީނީ. އަޚުވަންތަ އަންޞާރުންނާ މުހާޖިރުން ދެއްކެވި ނަމޫނާ. އަޚުވަންތަ އަންޞާރުންނާ މުހާޖިރުން ދެއްކެވި ނަމޫނާ. މި ބިމުން އެކަންކަން ފެނި ހާމަވީމާ، މާތްވީ މަދީނާ. މި ބިމުން އެކަންކަން ފެނި ހާމަވީމާ، މާތްވީ މަދީނާ. ނޫރުން މިދީނީ. ވީމާ ރަސޫލާ ސުވަރުގެ ވަޑައިގެން ނެވިފުޅު ޒިޔާރަތް. ވީމާ ރަސޫލާ ސުވަރުގެ ވަޑައިގެން ނެވިފުޅު ޒިޔާރަތް. ދާއިމްވި ޝަރަފެއް ކަމުގަ ވެގެންނޭ، މާތްވީ މަދީނާ. ދާއިމްވި ޝަރަފެއް ކަމުގަ ވެގެންނޭ، މާތްވީ މަދީނާ. ނޫރުން މިދީނީ. ވަރަށް ރީތި މަދަހައެއް އެހެންނޫންތޯ؟ ދެން މިހާ ހިސާބުން ގެނެސްދޭނީ 18 އަހަރު މަތީގެ ބައިން. 18 އަހަރު މަތީގެ ބައިން މީ މިއަދުގެ މި އެޕިސޯޑްގެ އެންމެ ފަހު ބައިވެރިޔާ. ބާ އޭދަފުށި ޔޫސުފް ޝާފީ ސައީދު ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ޞަލާތާ އަދި ސަލާމުންނޭ ވެދުން ކުރާނީ އެ މާތް އަރިހާ. މެލާމެލި މާފޮޅޭ ތާޒާ ރަސޫލުﷲ މާތް އަރިހާ. މީ ލޮބުވެތި ތަރާނާއޭ މިވާ ލޯބީގެ އިއްވާލާ. މީ ޢުމުގުން ހިތުގެ ލޯބިން ކިޔާ ހިތްވާ ފަސާނާއޭ. ޞަލާތާ އަދި ސަލާމުންނޭ ވެދުން ކުރާނީ އެ މާތް އަރިހާ. ނިމެންދެން ދުނިޔެ ހެކިދޭނެ، އެ ނަންފުޅު ފަނޑުވެ ނުމެދާނެ. އެކީގާވުން އަބަދު އެދެވޭ، މަގޭ މަޙުބޫބަކީ ތިޔައޭ. ހިތަށް އާރާމު ލިއްބައިދޭ އަބިރީ މާތްވި މިސްކުންނޭ. ހިތަށް ފިނިކަން މިހެން ލިބޭނީ ތި ޒިކުރާގާ މިވާ ލޯބިން. އެދޭ އެދުމޭ މީ ތެދެކޭ، އަބަދުވެސް ހިތުގެ އިހުސާސޭ. ދެދޭހުން ފަނޑުނުވާ ނޫރޭ، ރަސޫލުﷲ މާތް އައުލާ. ޞަލާތާ އަދި ސަލާމުންނޭ ވެދުން ކުރާނީ އެ މާތް އަރިހާ. ޖަހާލަތު ނެތި ކުރައްވާފާ، ރިސާލަތު އިއްވި ފުރިހަމަކަން، ޟަލާލަތު ޒުލްމު ނެތި ކުރުވާ، މި ހިތަށް ކުރުވި އެކުވެރިކަން، ޒަމާން ހާލަތު ބަދަލު ކުރުވި ނަމޫނާ ލާމަސީލު ތިޔޭ. އަމާންކަން ދުނިޔެ ދުން ހާލަތު ޒަމާން ރަން ކުރުވި އަޒުހާރޭ. ނުވެސް ދެކެފާވެޔޭ ފަދަ އުފާވެރިކަން އެފަދަ ދުވަހެއް. ވުމަށް އެދެނީ އެ އަރިއަހުގަ، އެ ޖަންނަތުގަ، އެ ނިޢުމަތުގަ، ޞަލާތާ އަދި ސަލާމުންނޭ ވެދުން ކުރާނީ އެ މާތް އަރިހަށް. މިހާ ހިސާބުން މިއަދުގެ މި ޕްރޮގްރާމްގެ އެޕިސޯޑް އެކެއްގެ ހުރިހާ ބައިވެރިންގެ މަދަހަތައް ހުށަހަޅާދީ ނިމުނީ. ދެން އިރާދަކުރެއްވިއްޔާ މަދަހަ ރަނގަޅު ސީޒަން ދޭއްގެ އެޕިސޯޑް ދޭއްގަ އަނެއްކާވެސް އިތުރު ބައިވެރިންނާއެކީގަ ރީތި މަދަހަތަކަކާއެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.